ห็นบ่ครับ นี่พี่น้อง โอ้ แจ๋วพี่น้อง โอ้ เบ็ดโค้งงางเลยพี่น้องเอ้ย เดี๋ยว อึ๊บ หาตะปวดหญ้าหลุดซะละ บ่หลุดดอก เอ้า อึ๊บ อ้วนๆ เลยพี่น้องเอ้ย นี่ครับผม เห็นปะครับ นี่ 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 ได้เรื่อง ได้เรื่อง เหี่ยเขียดเป็นเหตุ อึ๊บ แต้มสองครับผม อ้า แจ๋วครับ อันนี้คันนี้กินเลิกครับ สวัสดีครับผม สวัสดีพี่น้องทุกคนทุกคนครับ สวัสดีพี่ทุกท่านนำพี่น้อง มื้อนี้พ้อกันตอนเช้าๆ จักหน่อยพี่น้อง ตี 5 น้อยๆ ครับ มื้อนี้ก็สิพาพี่น้องมาลุ้นเบ็ดครับผม ผมใส่ไว้เมื่อคืนนี่ครับ ใส่ไว้ประมาณ 20 กว่าลังนี่แหละพี่น้อง ใส่เหี่ยเขียดไว้ครับ หมายน้ำล้นน้ำล้นนี่แหละครับ นี่เห็นบ่ครับ น้ำกำลังมา ผมใส่ไว้นำข้างทางดอกครับ บ่มีหม่องสิใส่แล้วพี่น้อง คืนคนใส่หลายโพดนะครับ น้ำลวดน้ำหยังมานำไฮ่นานะครับ ลวดออกห้วยไฮ่ออกหนองแล้วพี่น้อง ผมใส่ไว้บ่หลายหลังดอกพี่น้องนะครับ น้ำลวดน้ำหยัง ใส่นำข้างทางดอกครับพี่น้อง ไปลุ้นนำกันเบิ่งครับ เอ้ย แม่มน่ะพี่น้อง นั่นเด้ ตัวแรกมาแล้วพี่น้องเอ้ย หลังแรกเลยครับ ปลาค่อครับผม ผู้ใด ผมว่ามันมีผู้ใดลักเบ็ดผม เห็นบ่ครับ นี่พี่น้อง โอ้ แจ๋วพี่น้อง โอ้ เบ็ดโค้งงางเลยพี่น้องเอ้ย เดี๋ยว อึ๊บ หาตะปวดหญ้าหลุดซะละ บ่หลุดดอก เอ้า อึ๊บ อ้วนๆ เลยพี่น้องเอ้ย นี่ครับผม โอ้ย หลังแรกก็แม่นแล้วครับ ผมว่าแต่สิบ่กินพี่น้อง พุ้นนะครับ อ้วนๆ ครับพี่น้อง พุ้นนะครับ ตับเลยพี่น้องเอ้ย ใส่ตลาดครับนี่ ใส่นี่ งามๆ พี่น้อง โอ้ แจ๋วพี่น้อง โอ้ ญาติเก็บเด้อพี่น้องเด้อ โอ้ อย่างงามนะครับ ตัวนี้อ้วนดีครับ ไปลุ้นกันต่อครับพี่น้อง หลังที่สองบ่ถืกครับผม เขียดยังดิ้นดีอยู่คือเก่าอยู่พี่น้อง ใส่ไว้แถวนี้บ่หลายหลังหรอกครับ แล้วก็จบ หัวตะยาม ฮะ ใส่ไปใส่น่ะ ใส่เดือกๆ พุ่น 3 ทุ่ม นี่ ตัวที่สองพี่น้อง ห็นไหมครับ โอ้ย แจ๋วพี่น้อง โอ้ ตัวงามเลยครับผม เห็นปะครับ นี่ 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 ได้เรื่อง ได้เรื่อง เหี้ยเขียดเป็นเหตุ อึ๊บ แต้มสองครับผม ว้า แจ๋วครับ อันนี้คันนี้กินเลิกครับ เดี๋ยว เบื้องหลัง มีเพิ่นยามครับ มีอยู่หลังหนึ่ง ฮะ บ่ มื้อคืนมาใส่ มาใส่ตอนไหน สัก 2 ทุ่มนี่แหละ บ่กินว่ะ แต่ว่าถืออยู่หลังหนึ่ง ไป ปลาค่อ ใส่เหี้ย ใส่เหี้ยเขียดนั่นดิ ใส่ไว้สอง สี่ห้าหลังหนึ่ง หลังทางพุ่นบ่ถืกครับพี่น้อง เดี๋ยวปลดหลังนี้ก่อน โอ้โห พี่น้อง ตัวที่สองครับ โอ้ เยี่ยมพี่น้อง มาครับ โอ้ รุ่นเดียวกันเลยครับ อ้วนตับพี่น้อง แจ๋ว โอเคครับผม ขออนุญาตเก็บด้วยพี่น้องเด้อ นี่แต้มที่สองมาแล้ว เดี๋ยวไปลุ้นกันต่อทางพู้นพี่น้อง ใส่ไว้ เอา ประมาณ 10 หลังนี่แหละวะพี่น้อง 10 กว่าหลังนี่แหละครับ พอได้ลุ้นอยู่พี่น้อง อู้ เบิ่งบรรยากาศนะครับ น้ำเต่า ได้แล้วสองแต้มพี่น้อง ยามเบ็ดหกหลังครับพี่น้อง ถืกสองแต้ม แจ๋วพี่น้อง ครับ บรรยากาศยามเช้า น้ำรวดไปเบิดเลยพี่น้อง ใส่หม่องใดก็สิพอได้กินอยู่เนาะครับเนาะ แต่ว่าก็ต้องใส่ถืกหม่องนั่นแหละพี่น้อง ใส่บ่ถืกหม่องก็สิบ่ได้กิน ฉลาดแหน่จักหน่อยครับพี่น้อง หาอยู่หากิน ใส่ไว้เมื่อคืนนี่แหละครับ บ่หลายหลัง ไปเลยน้ำมันน้ำเนาะ นี่แหละครับ ใส่น้ำทางทางนี่แหละครับ บ่อยากใส่หลายปานใด เพราะว่ามันอยู่ไกลทางพี่น้อง คนอื่นเขาเห็นเขาบ่รู้หรอกครับ เขาก็สิเอาไป เวลามันถืกเนาะ ถืกบ่ถืก ไปลุ้นนำกันก็แล้วกันครับ โอเค กินกันเบิ่งพี่น้อง มันสิกินบ่บุพี่น้อง โอ้ น้ำลดลงนี่แหละวะนี่ พูดเอา เขียดผมอยู่ทั้งฝ่ายอีกแล้ว โอ้ยเนาะ เบิ่ง สูง โอ้ย น้ำลดลงครับเด้อ กินเหี่ยบ่เนาะ นี่ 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 เห็นบ่พี่น้อง เห็นบ่ หมูเป็นเลือดแล้วครับผม มีอะไรไหม ไปดูกันสิ โอ้ นี่เดี๋ยวปลาค่อตัวหนึ่งพี่น้อง เห็นหางมัน โอ้ อึ๊บ โอ้ ตายแล้ววะ โอ้ เสียดายแต่พี่น้อง ของยาตายซ้ำ โอ้ย ใส่งามๆเลยพี่น้อง ใส่ตัวซ้ำตัวเมื่อกี้เลยครับ อึ๊บ โอ้ย เสียบแน่นอยู่พี่น้อง พูดนะครับ โอ้ แจ๋วพี่น้อง แต้มสามครับ หลังที่เจ็ดครับพี่น้อง หลังที่แปดครับ โอ้ย ตายซ้ำพี่น้อง เสียดายแต่ หัวจะตายเลยนี่ โอเคครับผม อนุญาตเก็บด้วยพี่น้องเด้อ สวยๆเลยครับนี่ ไปหลังต่อไปครับผม อุ้ย ฝั่งนี้หลังที่สองถืกเลยครับ โอ้ น้ำคือลดแฮงแท้เนาะ ใส่ยามคืนมักหลงเบ็ดครับผม โอ้ ผิด โอ้ย อยู่ตรงฝ่ายอีกแล้วพี่น้อง เขียดผม เปิด โอ้ย ขึ้นรถครับแต่น้ำก็ได้ มันก็บ่กินเหี่ยแล้วเนาะ อยู่เทิงฟ้าบัดนี้ เบิ่งครับ หอยอ่อนๆ อยู่เทิงฟ้าอยู่ โอ้ย เบิ่ง ถึกสองสามตัว ปลาใส่เดียวกันเบิดเลยเว้ย ฮะ โอ้ย เขียดครับพี่น้อง เสียเปรียบปลาแล้วครับ เบิ่งครับ เขียดอยู่เทิงฟ้าพุ้นเนาะ มันบ่กินแล้วครับ โอ้ย เสียดายจ้ะพี่น้อง นาเสียแก้ว น้ำท่วมเบิดเลยครับพี่น้อง พู้นน่ะ น้ำท่วมนาเพิ่นเบิดเลย โอ้ยเนาะ เบิ่งครับพี่น้อง เขียดอยู่เทิงฟ้าพุ้นน่ะพี่น้อง เบิ่งครับ โอ้ย มันก็บ่กินแล้วเนาะ มีหลังอยู่ข้างในนำพี่น้อง สี่ห้าหลังนี่แหละครับ แต่ทางพุ้นก็อาจสิบ่หอยปานใดดอก ใส่ไว้พอได้ลุ้นครับพี่น้อง ผมคันบ่ได้ใส่เบ็ดมันนอนบ่หลับ คือจังว่าล่ะครับ นอนบ่หลับ โอ้ย ทางนี้ก็ลวด ไอ้ทางนี้ก็แห้งคือกันครับพี่น้อง โอ้ย น้ำแหม เบิ่ง เขียดผมอ่ะ มันอิหยังสิมากินล่ะครับ เบิ่ง มันก็ฟ้าพุ้นเนาะ โอ้ยเนาะพี่น้อง อย่าไปลุ้นทางนี้เบิ่งพี่น้อง ฝั่งทางนี้เสียเปรียบมันแล้วครับ น้ำลดลงมา เหี่ยมันลอยเทิงฟ้าพี่น้อง มันกินบ่ฮอด มาลุ้นทางนี้ครับ มีสองหลังครับ เบิดเบ็ดแล้วล่ะครับ นี่เบ็ดแค่บ่กี่หลังแล้วพี่น้อง นี่ก็ลวดมาโดนแล้วล่ะครับ ลวดลงมา จะมีปลาขึ้นมาฮอดพี้บ่พุ้นนี่ นั่น เห็นบ่ล่ะ หมูบิเล่แล้วซั่นน่ะ อยู่บ่ มันแม่นไปฮอดไสล่ะติ โอ้ย อยู่บ่เนาะ เงียบๆ แบบนี้เนาะพี่น้อง บ่ครับ คันเบ็ดบ่พี่ อึ๊บ นั่น ผมว่าแล้วตัว มันสิบ่อยู่ โอ้ย ยังสั่งเลยพี่น้อง พันแล้วก็หลุดนึงสิ เบ็ดก็ใหม่อยู่เด้อล่ะพี่น้อง แต่มัน คันได้พันหยางสิละแม่นหลุด หลุดหลุด เอ้ย ว่าสิได้เพิ่มอีกจักตัว บ่ได้จ่อย หลุดครับ มาเบิ่งหลังนี่เบิ่งพี่น้อง เอา ใส่ไปใส่ โอ้โห ใส่หลังเดียวติวะ ว่ามันใส่ไปสองหลัง เดี๋ยวขออนุญาตปลดก่อนนะพี่น้อง ปลดยากครับ โอเคครับพี่น้อง ยามเสร็จเรียบร้อยครับผม นี่ครับเบ็ด เบ็ด 21 หลังครับพี่น้อง 21 หลังครับ ยามเสร็จเรียบร้อยครับ ใส่นำข้างทางนี่แหละครับพี่น้อง เมื่อคืนเนี่ยบ่ได้ถ่ายเบิ่งนะครับเนาะ ฝนก็ตก มืดก็มืดพี่น้อง 3 ทุ่มแล้ววะครับ ผมใส่เมื่อคืนนี่ ประมาณ 3 ทุ่ม นี่ครับ ใส่นี่มานี่ห้าหกหลัง ใส่ฝั่งนั้นอีกห้าหกหลังคือกันครับ น้ำวันนี้น้ำมันลดลง มันเลยบ่กิน ถืกหลังเดียวอยู่หม่องหลังแรกนี่แหละครับ แล้วก็หลังทางพู้น ทางที่เฮาเข้ามาแรกๆครับ เหลืออยู่สองตัว นี่ครับ ผลงานเฮายามเช้า นี่พี่น้อง เป็นจั่งใด ใส่งามๆเลยเหรอครับนี่ ตัวหนึ่ง โอ้ เต็มมือดีพี่น้อง ตัวนี้อ้วนๆครับ สอง เออ งามเลย ใส่ไป 10 20 หลังหนึ่งดอกขึ้น ให้ยายเขียด ใส่แล้วก็เสียบไว้แล้วกลับบ้าน แล้วขายมันขาด มันก็หัวไปมันก็ เออ มันขาด ไปตัดหญ้าให้งัว ไปถามกัน เนี่ย บรรยากาศบ้านนอกเขานี่แหละพี่น้อง เห็นปะครับ อู้ ยังงามพี่น้อง สวยๆเลยครับ งามสวยๆครับพี่น้อง ไปสวยอยู่พี่น้อง เบิ่ง อุ้ย อ้วนตับเลย นี่แหละครับ บรรยากาศบ้านนอกบ้านนาเฮาพี่น้อง หาอยู่หากินไปเนาะครับเนาะ เลิกงานเลิกการมา พอได้อยู่ได้กินอยู่พี่น้อง บรรยากาศเบิ่งน้ำมันลวด เพิ่นมากางด่างไว้ครับพี่น้อง เบิ่งปลาเข็ง ปลาเข็งถืกด่าง มีแต่ตัวใหญ่ครับ เห็นบ่ครับ พุ้น ขาวๆนั่น ปิ้งนี่ โอ้ย ย่างแซ่บแล้วพี่น้อง บ่ทันได้มากู้ด่างอยู่ ด่างพ่อใหญ่แล้วอะครับ ด่างพ่อใหญ่เขียนแล้วอะ เขากำลังใหญ่พี่น้อง น้ำลวด น้ำเต็มเบิดเลยพี่น้องนี่ ทั้งป่าอ้อยหมู่นี้ล้นเบิดเลยครับ ลวดมาลงนาเสียเจียวนี่พี่น้อง อันนี้บ่อปลาประมาณ 10 บ่อครับผม คิดว่ามันจะไปใส เรียบร้อยครับผม เห็นเราอยู่หั่น ขี่รถปิกอัพมา มองถามกันอยู่ครับ คราวหนึ่ง โอ้ย ลวดไปเบิดพี่น้อง ทางพุ้นมันเป็นคลองครับ คลองที่ผมใส่เฮียเกียรติถืกดีๆแหละครับ ว่าทางพุ้น ลวดไปเบิดแล้วพี่น้อง ลวดลงไฮ่นาหยังหมดแล้ว โอเคครับผม ถ่ายบรรยากาศให้พี่น้องเบิ่งนะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องคือเก่าล่ะครับ มักกะไลค์ ถืกใจกะแชร์เนี่ยพี่น้องเนาะ บรรจงแฟมิลี่ครับผม กดไลค์ กดแชร์ กดซับสไครบ์ให้ผมนำแน่เด้อพี่น้องเด้อ กดเป็นกำลังใจให้บรรจงแฟมิลี่นำครับ ได้มีกำลังใจนะครับเนาะ เฮ็ดคลิปให้พี่น้องเบิ่งอีกครับ สำหรับคลิปหน้าที่มีหยังกะกดติดตามไว้พี่น้อง กดกระดิ่งไว้นะพี่น้องเนาะ โอเคครับผม สำหรับคลิปนี้สวัสดีพี่น้องสู่ทุกคนครับ เดี๋ยวกลับไปอาบน้ำมาเฮ็ดงานต่อพี่น้อง โอเคครับผม สวัสดีพี่น้องสู่ผู้สู่คนครับ จากไปกันด้วยปลาค่อนตัวใหญ่ๆครับผม พูดแล้วครับ ใส่เดียวกันเบิดเลย โอเคครับ สวัสดีครับผม